สวัสดีจ้า มาพ้อกับสาวโสแล้วจ้ะ เมื่อวันนี้ได้ตำซั่ว ตำซั่วขนมจีน โอ้ย โสสิตั้งกล้องได้ แห้งเบิดแล้ว เผ็ดอยู่เด้อจ้ะ มาเด้อจ้ะ แซ่บๆ นำกัน ผักอะไรกระเจี๊ยบ เจี๊ยบสด ตำเส้นจนมุ่นเบิด เลยต้องใส่ช้อนแล้วล่ะ กระเจี๊ยบอ่อนเนี่ย แซ่บ ได้แคบหมูมานำ กรอบแซ่บ คาแต่เบิ่งรายการนำเขา โหนกระแสมื้อนี้คนเบิ่งหลายคัก ผักอันนี้แซ่บ กรอบพร้อม ตำเส้นมุ่นโพด ผักบุ้งจีน ขนมจีนดูดน้ำไปเบิดเลย ยุบบ่ได้ ขนมจีนมันมุ่น แคบหมูกรอบ ซื้อมามื้อนี้เลย ไปตลาดมา ซื้อมาถุงละ 50 บาท สำหรับคลิปนี้ก็อิ่มแล้วค่ะ พ้อกันใหม่คลิปหน้าจ้า สวัสดีจ้า